2025년 11월에는 51년 토끼띠 분들께 가장 큰 선물처럼 소중한 소식이 찾아옵니다. 오랜 기다림 끝에 가족이나 친구와의 관계에서 따스함이 피어나며 마음의 평안이 깃드는 한 달이 될 것입니다. 종종 삶의 무게에 지쳐 앞이 보이지 않는 듯 느껴졌을 때도 계셨을 겁니다. 하지만 모든 흐름에는 이유가 있어 이달에는 밝은 빛이 반드시 들어올 것입니다. 끝까지 영상을 보시면 이 평온한 기운을 더욱 단단히 붙잡을 수 있는 방법과 삶을 더 부드럽게 하는 일상의 지혜들을 아주 쉽게 알려드릴 예정입니다. 구독과 좋아요로 마음을 함께 나누시고 댓글로 소중한 이야기도 남겨주시면 더 풍요로운 11월이 될 것입니다. 먼저 51년생 토끼띠의 이번 달 전체 운에 대해 말씀드리겠습니다. 11월은 깊은 가을이 끝나고 겨울의 문턱에 들어서는 시기입니다. 이때는 자연의 기운이 차분하게 가라앉으면서도 속에는 따스한 온기가 조금씩 피어나는 때입니다. 토끼띠 분들에게는 이 달의 맑고 부드러운 물의 기운이 원래 지닌 따뜻함과 친근함을 더욱 살려줍니다. 올해는 부드러운 나무의 힘이 흐르고 있는데 이번 달에는 맑고 깨끗한 물의 기운이 곁을 지켜주듯 토끼띠의 성품에 생기를 불어넣습니다. 마치 겨울 강가에서 바람을 맞으며 마음속 평화를 찾는 스님의 마음과도 비슷하지요. 이 달의 기운은 토끼띠에게 평소보다 마음을 더 넓게 그리고 깊게 쓸 수 있는 환경을 만들어줍니다. 밖에 변화가 많아도 마음이 평온해지고 주변과의 관계에 따스함이 스며듭니다. 명리학적으로 봤을 때 이번 달은 토끼띠에게 지혜와 인내의 에너지가 강하게 들어오니 오랜 시간 꾸준히 해온 일에서 결과를 하나씩 거두게 됩니다. 특히 직접적으로 부딪히기보다는 조심스럽고 부드러운 마음으로 대하는 것이 큰 복을 불러옵니다. 이번 달 토끼띠 분들에게 좋은 점은 오랜 인연이나 가족관계에서 뜻깊은 대화가 오가고 서로를 따뜻하게 바라보는 시간이 많아진다는 것입니다. 누군가의 작품 같은 칭찬도 듣게 되고 그동안 흘려보내온 노력이 서서히 인정받게 되어 내 마음에 잔잔한 기쁨이 피어납니다. 이렇게 누군가와 소소한 일상을 나누는 순간마다 마치 연꽃향이 은은하게 퍼지듯 내 삶에도 좋은 에너지가 번져갑니다. 이 달에는 반드시 해봐야 할 일이 있습니다. 먼저 스스로의 노력과 살아온 길을 한 번쯤 따뜻한 시선으로 되돌아보는 것입니다. 그동안 쌓아온 덕과 마음을 스스로 칭찬해주며 작은 일이라도 남에게 베푸는 마음을 실천하세요. 마음을 다해 누군가를 위해 봉사하거나 이웃과 정을 나누면은 복이 2배로 커집니다. 또 가까운 가족이나 친구에게 감사 인사를 전하면 이달의 복이 더욱 흐뭇하게 쌓입니다. 이번 달 토끼띠 분들에게 일어날 좋은 일은 생각지 못한 곳에서 좋은 소식이 들려오고 오래 연락이 없던 누군가와 우연히 따스한 인연이 다시 이어질 수 있다는 점입니다. 잔잔히 쌓였던 마음의 짐도 이런 만남을 통해 풀어지는 경험을 하게 됩니다. 이 달 놓치면 후회할 대박 신호는 평소 잘 알지 못했던 이웃이나 오래된 지인에게서 도움의 손길이 닿는 순간입니다. 작은 선물 한 가지, 짧은 전화 한 통에서 행복의 씨앗이 자라고 이것이 나에게 큰 복으로 돌아옵니다. 끝으로 조심할 일은 내가 너무 조용하게 자기만의 세계에만 머무는 것입니다. 움켜쥐지 말고 작은 것도 베풀면 마치 연못의 물이 맑아지듯 내 마음에도 복이 가득해집니다. 다음으로 51년생 토끼띠의 11월 재물복을 자세히 알아보겠습니다. 이번 11월은 바람이 차가워지면서 자연이 쉼과 준비의 시간을 맞이하는 달입니다. 사주의 흐름으로 보면 올해는 촉촉한 봄비처럼 부드러운 에너지가 흐르고 이 달에는 지혜와 깨달음의 물결이 더해져 토끼띠에게 아주 따스한 복이 깃드는 시기입니다. 토끼띠는 본래 조용하면서도 총명함과 부드러움을 지닌 띠입니다. 올해의 기운과 11월의 흐름은 마치 고요한 숲속에 한 줄기 빛이 스며들듯 토끼띠의 숨은 능력과 마음을 세상에 드러낼 수 있도록 도와줍니다. 특히 오래 지켜온 성실함이 이번 달에는 더욱 값진 보답이 되어 재물과 마음의 평화로 연결되는 모습을 보여줍니다. 이 11월 토끼띠가 가장 빛나는 부분은 주변과의 화합에서 나타납니다. 오랜 인연이나 가족, 친구들과 나누는 따뜻한 마음이 곧 재물의 흐름으로 이어지니 함께 할수록 풍요로워집니다. 갑작스럽거나 요란스러운 복이 아니라 천천히 그러나 분명히 다가오는 복이기 때문에 마음의 여유를 가지고 내면의 평화와 안정감을 지키는 것이 중요합니다. 올해와 달의 기운이 서로 힘을 합쳐 토끼띠에게는 새로운 금전적 기회가 자연스레 찾아오는 흐름이 만들어졌습니다. 겉으로 보기에 평범한 하루라도 작은 선행과 나눔이 큰 복으로 되돌아오는 달입니다.
이 시기에 토끼띠가 반드시 실천해야 할 일은 주변 사람들과 더 깊은 인연을 맺고 자신의 진심을 자주 표현하는 것입니다. 작은 정성과 관심이 마치 겨울 앞둔 들녘에 내리는 단비처럼 큰 결실로 돌아옵니다. 자신의 생각을 솔직하게 나누고 가족이나 이웃과 따뜻한 대화를 나누면 예상치 못한 금전적 좋은 소식도 함께 찾아옵니다. 토끼띠는 본래 현명함을 지녀서 무리하지 않고 차분하게 기회를 살피는 지혜가 있습니다. 이달엔 그런 지혜를 따라 성급하게 움직이기보다 신중하게 흐름을 바라보면 좋겠습니다. 11월에는 토끼띠에게 기다렸던 좋은 일이 열립니다. 평소 따뜻하게 지냈던 인연을 통해 기대하지 않았던 이익이나 선물이 들어올 수 있습니다. 쌓아온 신뢰와 덕이 보답으로 돌아오는 시기이기 때문에 이미 당신의 삶에 다가온 귀인을 놓치지 않으면 마음도 풍요롭고 지갑도 든든해질 수 있습니다. 이번 달 대박 신호는 자신도 몰랐던 새로운 기회가 조용히 문을 두드리는 순간에 옵니다. 큰 소리로 알려지지는 않지만 하루 중 작은 기쁨이 연이어 찾아온다면 그것이 바로 재물복의 시작입니다. 소소한 행운이 쌓여 큰 복이 된다는 불교의 가르침처럼 이달엔 평범한 일상 속에서 뜻깊은 행운을 꼭 잡으시길 바라겠습니다. 혹시라도 걱정이나 고민이 생긴다면 부정적으로 생각하기보단 내게 주어진 모든 것이 인연임을 믿고 따뜻하게 받아들이는 마음을 내면 좋겠습니다. 그 과정에서 오히려 큰 지혜와 평화가 찾아오고 재물로도 마음의 넉넉함으로도 복이 이어질 것입니다. 이제 51년생 토끼띠의 11월 횡재수에 대해 해석해 보겠습니다. 따스한 햇살이 점차 차분해지는 늦가을, 이 시기의 기운은 마치 긴 겨울을 앞두고 마음을 다독이는 조용한 산사의 종소리와 같습니다. 정해월은 물결처럼 부드럽고 하늘의 기운이 한층 여유로워지는 달입니다. 올해는 을사년이라 토끼띠 분들에게 밝고 온화한 바람이 함께하는 시기이지요. 특히 51년생 토끼띠 어르신들께는 이달에 들어온 운의 흐름이 부드럽게 깔려 있습니다. 지난해와 달리 마음이 한결 편안해지고 매일의 생활 속에서 깊은 쉼과 여유를 느끼시게 되는 흐름이에요. 자연에서 토끼는 부지런히 움직이며 늘 경계하지만 이번 달엔 그 부지런함에 온화한 물결이 더해집니다. 덕분에 갑자기 찾아오는 좋은 소식이나 예상치 못한 작은 행운이 코앞에 다가올 수 있어요. 이달 토끼띠에게 가장 좋은 점은 주변 사람들과의 따뜻한 관계가 더욱 깊어진다는 것입니다. 가족들과의 정이 살아나고 오랜 친구에게서 반가운 연락이 올 수 있습니다. 지난날 마음을 주고받은 인연들이 다시 한번 토끼띠 곁에 머물게 되지요. 이는 불교에서 말하는 인연의 소중함이 삶에 그대로 드러나는 흐름입니다. 특별히 이 달은 주변과 함께 시간을 보내는 일이 무엇보다 중요합니다. 누군가와 따뜻한 차를 나누거나 정겹게 길을 산책하는 것만으로도 마음의 풍요가 2배로 불어납니다. 자신의 이야기를 나누고 남의 이야기를 들으며 마음을 열면은 좋은 복이 자연스럽게 끌려옵니다. 또 한 가지, 오래 미뤄두었던 소소한 목표나 집안일을 정리하면 그 속에서 반가운 선물처럼 운이 열립니다. 실천하는 마음이 곧 복이 된다는 걸 꼭 기억하세요. 이달 토끼띠 어르신들에게는 예기치 못한 웃음이 찾아올 수 있습니다. 예를 들어 잊고 지내던 지인에게서 선물을 받거나 생각지도 못한 작은 이득이 들어올 수 있어요. 이는 오랫동안 쌓아온 덕과 지난날 진심에서 비롯된 복입니다. 또 누군가 힘겨워할 때 건넨 작은 손길이 이제는 토끼띠에게 좋은 기회와 도움으로 다시 돌아오게 됩니다. 마음을 나누는 순간 행복한 소식이 자연스레 들어오는 달입니다. 이번 달에는 특히 주변의 작은 변화에 주의를 기울이셔야 합니다. 집안의 물건을 정돈하거나 건강을 위한 산책을 시작하는 것처럼 평범한 일상 속에서도 복의 씨앗이 숨겨져 있습니다. 바쁘거나 피곤하다고 그냥 지나치지 마시고 내 마음이 끌리는 일엔 용기를 내어 다가가 보세요. 마음속 작은 설렘이나 갑자기 떠오르는 좋은 생각이 있다면 그것이 바로 대박의 신호입니다. 생각만 하지 마시고 바로 실천에 옮기시길 바랍니다. 조심해야 할 일은 너무 조급하게 생각하거나 걱정이 앞서는 것입니다. 모든 것은 때가 되면 저절로 풀리는 법이니 불필요한 염려 대신 마음을 부드럽게 내려놓으세요. 혹여 작은 실수나 아쉬움이 생겨도 그 또한 경험이라는 선물이니 내일을 위한 밑거름이 됩니다. 지금 이 순간이 소중하니 매일의 평화에 감사하면서 힘찬 11월을 보내시길 바랍니다. 이제부터는 51년생 토끼띠의 이번 달 돈복을 높여주는 색상이 무엇인지 전해드리겠습니다. 싱그러운 11월이 찾아왔습니다. 51년생 토끼띠 분들에게 이번 달은 바람 따라 흔들리는 들꽃처럼
마음이 한결 가벼워지고 새로운 희망이 싹 트는 시기입니다. 낮은 온도에 비해 마음에 온기가 더해지는 달이니 자연과 더불어 조화로운 하루하루를 기대해 보셔도 좋겠습니다. 이번 11월의 돈복을 높여주는 색은 맑은 하늘빛과 초록빛입니다. 하늘빛은 마음을 편안하게 풀어주고 초록빛은 생명력과 성장을 상징하는 색이니 작은 손수건이나 스카프 혹은 지갑에 이 두 가지 색을 곁들여 보시길 권해드립니다. 지금의 달은 물과 불이 만나는 달입니다. 예로부터 물은 모든 것을 부드럽게 감싸주고 불은 따스하게 사람을 데워주지요. 51년생 토끼띠 분들의 사주는 본래 부드럽고 자상한 특성이 강합니다. 이번 달에는 이런 부드러움이 다른 사람들에게 온화함으로 전달되어 좋은 관계와 인연을 맺는 바람이 찾아옵니다. 동네 어귀를 지나는 시냇물처럼 조용히 흘러도 그 자리에 풍요가 깃들게 됩니다. 특히 가족과 오랜 친구들에게 따뜻한 말을 건네면 그 정성이 돌아와 마음과 재물 모두 더욱 풍성해집니다. 불교의 지혜에서는 모든 인연은 서로 기대어 살아간다고 이야기합니다. 이번 11월은 바로 이 인연의 힘이 가장 크게 꼽히는 달입니다. 토끼띠의 본성 중 하나인 착하고 섬세한 마음이 이 달에는 진심으로 빛을 발합니다. 주변 사람들에게 조금 더 손을 내밀고 작은 도움이라도 베풀면 그 공덕이 자연스럽게 돌아오는 흐름이 만들어집니다. 돈복 역시 서로 돕고 의지할 때 강해집니다. 누군가와 함께하는 나눔이 돈과 기쁨 모두를 부르는 씨앗이 됩니다. 또한 11월은 올해의 사주와 조화를 이루어 자신의 생각이 현실이 되기 좋은 때이기도 합니다. 무언가 새로운 취미나 도전이 생긴다면 망설이지 마시고 용기 내어 시작해 보셔도 좋겠습니다. 특별히 이번 달은 조급함보다는 조용히 차분함을 지키면서 꾸준히 하시는 일이 더욱 좋은 열매를 맺게 됩니다. 투명한 하늘빛과 초록빛처럼 마음을 맑게 가지면 불필요한 걱정이 사라지고 복이 쌓이는 것을 몸소 느낄 수 있을 것입니다. 혹시 조금 지치신 분이 계시다면 작은 산책이나 조용한 명상을 해보세요. 마음의 짐이 자연스럽게 가벼워지고 좋은 아이디어와 복도 따라오게 됩니다. 모든 것은 마음에서부터 시작되니 따뜻한 응원과 스스로를 칭찬하는 하루가 더욱 큰 복을 부를 것입니다. 51년생 토끼띠 분들의 11월은 사랑과 돈복이 자연스럽게 이어지며 마음까지 더욱 넉넉해지는 달이 될 것입니다. 마지막으로 51년생 토끼띠의 11월 건강운을 상승시키는 풍수용품을 알려드리겠습니다. 부드러운 바람이 불어오는 11월이 찾아왔습니다. 올해는 자연과 사람 사이의 조화가 큰 힘을 발휘할 수 있는 해이고 11월은 물의 기운이 몹시 깊어지는 시기입니다. 물은 우리 마음을 맑게 해주고 더불어 몸속 에너지도 부드럽게 순환시켜주지요. 51년생 토끼띠 분들에게 이달의 운세는 잔잔한 강물처럼 평온하게 흘러가는 흐름 속에서 소중한 것들을 다시 바라보고 삶의 기쁨을 새롭게 발견할 수 있는 시간으로 다가옵니다. 올해는 산과들의 따뜻한 기운에 11월의 신선한 물이 더해져 서로 어우러지며 큰 복을 만들어냅니다. 토끼띠는 나무의 성질을 타고났다고 볼 수 있는데 이번 달에는 물이 나무를 튼튼하게 키워주듯이 내 마음과 몸이 한결 가벼워지는 것을 느끼게 될 것입니다. 마치 오랜 뿌리가 포근한 흙을 품고 빗물의 도움을 받아 잎이 더 푸르게 자라는 것처럼 51년생 토끼띠 분들의 몸과 마음에도 새로운 에너지가 피어납니다. 특히 이번 11월에는 주변 사람들과의 관계가 매우 부드러워지고 오해나 갈등이 자연스럽게 풀려가는 흐름이 강하게 작용합니다. 마음을 열고 웃는 얼굴로 대화를 나누다 보면 이제 뜻밖의 기쁨이 찾아오기도 하고 가족과의 따뜻한 정이 한층 더 다가오는 시기입니다. 오랜 시간 품어왔던 걱정도 이 달에는 마음 한 구석에 뭉쳐있던 먹구름이 거치는 것처럼 상쾌하게 사라지게 될 것입니다. 삶을 살아가다 보면 작은 근심도 있고 때론 몸이 쉬고 싶을 때도 많겠지요. 이번 달에는 하루하루 내 몸의 신호를 좀 더 세심하게 느껴보시길 권합니다. 아침에 일어나서 맑은 공기를 마시며 깊게 숨을 들이쉴 때 내 몸과 마음이 모두 고요해지고 새로운 힘이 채워지는 것을 알게 될 것입니다. 이제 건강운을 상승시키는 풍수물건 3가지를 말씀드리겠습니다. 첫째로 집안에 작은 연못이나 물이 담긴 그릇을 두시면 물의 기운이 집안에 맑은 에너지를 불러오고 건강에도 도움이 됩니다. 둘째로 나무로 만든 작은 장식품이나 싱싱한 화분을 거실에 놓으시면 내 몸과 마음이 활기차게 깨어나는 흐름을 느낄 수 있습니다. 마지막으로 자주 사용하는 책상이나 침대 곁에 밝은 색의 천을 깔아두시면
긍정적인 기운이 머물러 건강에 큰 도움을 줄 것입니다. 이번 11월 51년생 토끼띠 분들은 사람들과의 따뜻한 인연 속에서 웃음이 넘치고 스스로를 알아주는 사이에서 큰 기쁨을 누릴 수 있습니다. 자연의 맑은 기운과 주변의 사랑이 여러분 곁에 가득 머무르는 소중한 시간 보내시기를 기원합니다.